రైట్ గా బ్రేకింగ్ న్యూస్ చూస్తున్నాం. దగ్గుమందు చిన్నారుల ప్రాణాలు తీసింది. పెద్దలకు వాడే సిరప్ ను ఇవ్వటంతో రాజస్థాన్, మధ్యప్రదేశ్ లోని పలు ప్రాంతాల్లో 11 మంది చిన్నారులు ప్రాణాలు కోల్పోయారు. పలువురు తీవ్ర అస్వస్థతకు గురయ్యారు. ఈ ఘటనపై కేంద్రం సీరియస్ అయింది. ఓ ఫార్మా సంస్థకు చెందిన సిరప్లపై నిషేధం విధించింది. ప్రభుత్వ ఆసుపత్రిలో దగ్గుమందు పంపిణీని నిలిపివేసింది. ఇక 2 ఏళ్లలోపు చిన్నారులకు దగ్గుమందు వేయొద్దని సూచించింది. బ్రేకింగ్ న్యూస్ చూస్తున్నాం. దగ్గుమందు చిన్నారుల ప్రాణాలు తీసింది. పెద్దలకు వాడే సిరప్ ను ఇవ్వటంతో రాజస్థాన్, మధ్యప్రదేశ్ లోని పలు ప్రాంతాల్లో 11 మంది చిన్నారులు ప్రాణాలు కోల్పోయారు. పలువురు తీవ్ర అస్వస్థతకు గురయ్యారు. ఇక ఈ ఘటనపై కేంద్రం సీరియస్ అయింది. ఓ ఫార్మా సంస్థకు చెందిన సిరప్లపై నిషేధం విధించింది. ప్రభుత్వ ఆసుపత్రిలో దగ్గుమందు పంపిణీని నిలిపివేసింది. ఇక 2 ఏళ్లలోపు చిన్నారులకు దగ్గుమందు వేయొద్దని సూచించింది.